5월 23일 금요일 모닥불교회 아침 말씀 묵상에 오신 여러분 환영합니다. 계속해서 예레미야 말씀을 묵상하고 있는데요. 오늘 함께 읽을 말씀은 예레미야 37장 1절에서 10절 말씀입니다. 제가 말씀을 읽겠습니다. 요시야의 아들 시드기야가 여호와김의 아들 고니야의 뒤를 이어 왕이 되었으니 이는 바벨론의 느부갓네살 왕이 그를 유다 땅의 왕으로 삼음이더라. 그와 그의 신하와 그의 땅 백성이 여호와께 선지자 예레미야에게 하신 말씀을 듣지 아니하리라. 시드기야 왕이 셀레미야의 아들 여후갈과 마아세야의 아들 제사장 스바냐를 선지자 예레미야에게 보내 청하되 너는 우리를 위하여 우리 하나님 여호와께 기도하라 하였으니 그때 예레미야가 갇히지 아니하였으므로 백성 가운데 출입하는 중이었더라. 바로의 군대가 애굽에서 나오매 예루살렘을 애워쌌던 갈대아인이 그 소문을 듣고 예루살렘에서 떠났더라. 여호와의 말씀이 선지자 예레미야에게 임하여 이르시되 이스라엘의 하나님 여호와께서 이와 같이 말씀하시느니라. 너희를 보내어 내게 구하게 한 유다의 왕에게 가서 아뢰라. 너희를 도우려고 나왔던 바로의 군대는 자기 땅 애굽으로 돌아가겠고 갈대아인이 다시 와서 이 성을 쳐서 빼앗아 불사르리라. 여호와께서 이와 같이 말씀하시니라. 너희는 스스로 속여 말하기를 갈대아인이 우리를 반드시 떠나리라 하지 말라. 그들이 떠나지 아니하리라. 가령 너희가 너희를 치는 갈대아인의 온 군대를 쳐서 그 중에 부상자만 남긴다 할지라도 그들이 각기 장막에서 일어나 이 성을 불사르니라. 하나님의 말씀입니다. 남유다의 현재 역사적, 정치적, 군사적 상황을 본다면 갈대아인이라고 이야기되는 바벨론 제국의 위협을 받고 있고 이제 곧 멸망이 얼마 남지 않은 침략이 계속 지속되고 있는 상황입니다. 때문에 남유다 왕과 남유다 백성들의 그 리더십들은 살아남기 위해서 전략을 선택하는데 그것이 이집트, 애굽을 의지하는 일이었습니다. 당시 애굽은 빠르게 군사력과 국가를 키워가는 바벨론 제국과는 다르게 꽤 오랜 역사도 있었고 꽤 괜찮은 군사력을 가진 의지할 만한 존재였습니다. 그러나 하나님의 계획은 거기에 있지 않았습니다. 그러나 유다의 왕들과 그리고 그 백성들은 하나님의 꾸준한 말씀에도 불구하고 하나님께 돌아오고 회개하고 하나님을 의지하고 하나님을 바라고 옳은 길로 돌아오라. 그리고 결국 너희가 바벨론으로 가게 될 텐데 거기에서 너희는 잘 정착하고 살아야 한다라는 그 모든 말씀을 계속해서 듣지 않습니다. 어떻게 우리나라가 무너질 수 있어? 어떻게 남유다가 망가질 수 있겠어? 어떻게 우리 하나님이 질 수 있겠어? 그들은 애굽을 통해서 하나님이 일하실 거야 라고 애굽을 끝까지 의지합니다. 하나님의 말씀, 예레미야 선지자의 예언을 전혀 듣지 않고 거절합니다. 결국 그들의 정치적 수완으로 인해서 오늘 말씀 7절을 보면 바로의 군대가 출정을 하자 유다를 도우러 나오자 마치 바벨론의 그 갈대아인 군대들이 회항하는 것처럼 돌아가는 것처럼 보이지만 사실상 그렇지 않았습니다. 오늘 이 말씀을 우리의 삶에 적용한다면 우리의 삶의 애굽과 우리의 삶의 바벨론 그리고 하나님은 여러분의 삶에서 어떤 역할을 하고 있으며 우리의 마음의 중심은 어디에 있는가입니다. 애굽만큼 실리적이고 실질적이고 우리의 삶에 효과적으로 도움이 될 것 같은 그러한 것들은 우리의 삶에 항상 있습니다. 하나님보다 당장 애굽의 손을 잡는 것이 저 바벨론으로부터의 위협에서 벗어나는 길처럼 보이는 일들이 우리의 삶에도 일어날 수 있습니다. 저 사람과 관계를 쌓는다면, 내가 저 재산을 가지고 있다면, 내가 저 포지션에 올라간다면, 내가 저 타이틀을 가지고 있다면, 내가 이 학위를 갖는다면, 내가 이 직장을 들어간다면, 내가 이 학교를 들어간다면 수많은 일들이 우리의 삶에 하나님보다 훨씬 더 의지할 만하고 믿음직만하고 우리에게 더 좋은 리턴으로 돌아올 것 같으면서 그렇게 우리의 마음을 하나님보다 더 중요하도록 여기는 애굽들은 우리의 삶의 도처에 널려 있습니다. 그것들을 우리가 잘 이용하고 사용하는 것은 악하다 할 수 없지만 우리가 어리석게도 하나님이 우리의 삶에 말씀하시는 것을 전혀 듣지 않고 우리의 삶의 방향과 거대한 흐름을 전혀 알지 못한 채 당장 눈앞에 있는 실리만을 위하여서 하나님을 잊어버리는 것은 현재 남유다 백성들처럼 굉장히 어리석은 일일 수 있습니다. 여러분의 삶에 하나님보다 더 믿음직스러운 것은 무엇입니까? 내가 하나님을 의지하고 하나님께 온전히 나의 삶을 맡기는 것은 조금 불안하고 불편하고 무언가 찝찝한 느낌이 들지만
내가 물질이라든지 돈이라든지 관계라든지 나의 능력이나 커리어라든지 눈에 보이고 만져질 수 있는 굉장히 텐저블하고 그런 실제적인 것들이 내 삶에 훨씬 더 잘 작동할 거야 라는 그런 애굽, 그런 이집트가 우리의 삶에도 있을 수 있습니다. 우리가 그것을 마음으로 사랑하고 의지하는 순간 아무리 예레미야를 통해서 하나님이 말씀하셔도 우리의 삶에 하나님께서 계속해서 말씀하시고 가르치셔도 그것이 들리지 않습니다. 우리가 애굽과 이집트가 더 좋다고 여기기 때문입니다. 때문에 오늘 아침 우리는 우리의 마음을 정직하게 하나님 앞에 돌아보면 좋겠습니다. 여러분의 삶에 하나님보다 더 믿음직한 것은 무엇이 있습니까? 오늘 아침 그것을 하나님 앞에 내어드리고 돌이켜보는 하루가 되면 좋겠습니다. 우리 함께 기도하겠습니다. 국가의 위기에 맞선 남유다의 선택은 하나님이 아닌 강대국 애굽이었습니다. 그들을 의지하고 그들로부터 동맹을 맺고 군사와 지원을 받으면 그 나라가 살고 왕도 자기의 목숨을 보존할 것이라고 그렇게 믿었습니다. 하나님, 우리의 삶에도 그러한 선택과 잘못된 믿음이 하나님보다 더 의지하는 것들이 우리의 삶에도 있습니다. 돈이면 안 되는 건 없는 이 세상에 어떠한 자리와 어떠한 학위와 어떠한 관계를 갖는다면 우리의 문제와 인생이 완전히 해결될 것 같지만, 그러나 우리가 하나님의 손과 하나님의 경영을 떠나 살 수 없는 자들임을 겸손하게 고백합니다. 하나님, 이 시간 우리가 나아가야 할 오늘의 방향, 우리의 삶의 방향을 주여 가르쳐 주시고 우리가 오늘도 옳은 방향으로 건강하게 살아가도록 주여 우리를 인도하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 하나님의 말씀에 귀 기울이고 그분을 따라 살아가는 여러분 되시길 축복합니다.